ఫ్రెండ్స్, ఎలా ఉన్నారు మీరందరూ? నాతో కమెంట్స్‌లో షేర్ చేసుకోండి. అండ్ నేను ఇవాళ నా లంచ్ రెసిపీస్ చూపిస్తాను మీతో. అండ్ నేను చిక్కుడుగాయలు తీసుకున్నాను. అండ్ చిక్కుడుగాయలని బాగా క్లీన్ చేసేసుకొని, కట్ చేసేసుకొని కుక్కర్‌లో వేసేసుకుంటున్నాను. సో ఫ్రెండ్స్, చిక్కుడుగాయలకి ఒక 2 విజిల్స్ వస్తే సరిపోతుంది. సో వాటర్ యాడ్ చేసేసుకొని, కొంచెం సరిపడా సాల్ట్ వేసేసుకొని, అండ్ కొంచెం పసుపు వేసేసుకొని ఒక 2 విజిల్స్ పెట్టుకోవడమే. సో ఇది పెట్టుకునే లోపు నేను కొత్త ట్రైపాడ్ కొన్నాను కదండీ! లాస్ట్ వ్లాగ్‌లో నేను మీకు చూపించాను. సో ఆ ట్రైపాడ్‌తో సెట్ చేసుకోవడం నాకు చాలా కష్టమైపోయింది ఫ్రెండ్స్. ఉల్టా తిప్పుతూనే ఉన్నాను. ఇంకా కొంచెం అలవాటు పడాలి ట్రైపాడ్ యూజ్ చేయడం ఎలా అని. ఫ్రెండ్స్, నేనైతే కుక్కర్ పెట్టేసుకుంటున్నాను. అండ్ ఇంకా ఏమేమి రెసిపీస్ చేశానో కూడా చూడండి ఫ్రెండ్స్. చాలా రెసిపీస్ చేశాను. లైక్ మినీ సౌత్ ఇండియన్ మీల్‌లా ఉంటుంది. అండ్ కుక్కర్ ఆ పక్క పెట్టేశాను. అండ్ ఎగ్స్ కూడా ఒక 2 ఎగ్స్ బాయిల్ చేసుకుందామని అనుకున్నాను. సో ఎగ్స్‌ని వాష్ చేసేసుకుంటున్నాను. అండ్ ఒక 2 ఎగ్స్ కూడా ఇటు సైడ్ పెట్టేసుకుంటాను. సో ఫ్రెండ్స్, నేనైతే ఎగ్స్ కూడా పెట్టేశాను. సో ఫ్రెండ్స్, ఎగ్స్ బాయిల్ చేయడానికి కొంచెం సాల్ట్ యాడ్ చేయండి. సో మీకు పైన పొట్టు ఈజీగా వచ్చేస్తుంది. సో ఇదొక టిప్ అనుకోండి. సో 2 విషయాస్ అని చెప్తున్నానండి. అండ్ అలాగే నేను లాస్ట్ వ్లాగ్‌లో చెప్పాను కదా ఫ్రెండ్స్, సొరకాయ పచ్చడి చాలా టేస్టీగా ఉంటుందని. సో అలానే సొరకాయ పచ్చడి చేద్దామని పెద్ద సొరకాయ తీసుకున్నాను. బట్ నేను మా హస్బెండే కాబట్టి మా ఇద్దరికి సరిపడా సొరకాయ కట్ చేసుకున్నాను. సో ఫ్రెండ్స్, 2 విజిల్స్ అయిపోయాయి కదా చిక్కుడుగాయలకి. కాసేపు అలా పక్కకు పెట్టేసుకుందాం. అండ్ నేనైతే సొరకాయ ఫ్రై చేయడానికి రెడీ అయిపోయానండి. ఒక పాన్ పెట్టేసుకున్నాను. ఒక 2 మినిట్స్ అలా వేడయ్యాక కొంచెం ఆయిల్ యాడ్ చేస్తున్నా. ఒక 2 టీ స్పూన్స్ యాడ్ చేశానండి. అండ్ కొంచెం హీట్ అవ్వని. తర్వాత జీలకర్ర యాడ్ చేస్తాను. అండ్ 2 వెల్లుల్లి రెబ్బలు యాడ్ చేశాను. అండ్ నెక్స్ట్ ఆనియన్స్ యాడ్ చేశాను. చూస్తూ ఉండండి. ఆనియన్స్ మరీ డీప్ ఫ్రై ఏం అవసరం లేదండి. జస్ట్ హాఫ్ ఫ్రై అయితే సరిపోతాయి. సో అలా ఫ్రై చేసేసుకోండి. అండ్ నెక్స్ట్ కొంచెం పెద్దగానే కట్ చేసుకోవచ్చండి మీరు సొరకాయ ముక్కల్ని. సో సైడ్ బై సైడ్ నేను సొరకాయ ముక్కల్ని కూడా కట్ చేసి పెట్టేసుకున్నాను. సో మీకు చూపిస్తాను కూడా చూడండి. సో కొంచెం ఫ్రై అయిపోయినాయండి ఆనియన్స్. తర్వాత నేను ఒక 5-6 పచ్చిమిర్చి వేశాను. సో మీ కారంకి సరిపడా పచ్చిమిర్చి మీరు వేసుకోండి. అండ్ చూసారు కదా ఫ్రెండ్స్, సొరకాయ కొంచెం పెద్దగానే కట్ చేసి ముక్కలుగా వేసేసాను. సో కొంచెం సాల్ట్ యాడ్ చేస్తే ముక్కలన్నీ బాగా ఫ్రై అయిపోతాయి. సో ఫ్రెండ్స్, మధ్య మధ్యలో మీరు సొరకాయ ముక్కల్ని కదుపుతూ ఉండండి. కొంచెం బాగా ఫ్రై అవుతాయి. అండ్ మీరు కొంచెం సాల్ట్ కూడా యాడ్ చేసుకోవచ్చు చెప్పాను కదా! సో బాగా ఫ్రై అయిపోతాయి. సో లాస్ట్‌లోకి దీంట్లో వెళ్తుంది టొమాటోస్.
సో ఫ్రెండ్స్ ఎగ్స్ కూడా బాయిల్ అయిపోయాయి కదా! సో నేను పక్కనే రైస్ కూడా పెట్టేసుకుంటున్నాను. అండ్ సొరకాయని కొంచెం ఫ్రై చేసుకుంటున్నాను. అండ్ నెక్స్ట్ టొమాటోస్ కూడా వేసేస్తున్నాను ఫ్రెండ్స్. సో టొమాటోస్ బాగా ఫ్రై అవ్వాలి. సో ఫ్రెండ్స్ మధ్య మధ్యలో సొరకాయ ముక్కల్ని కదుపుతూ ఉండండి. సో అవి బాగా ఫ్రై అవుతాయి. చెప్పాను కదా ఫ్రెండ్స్ నా ట్రైపాడ్ ఇష్యూ. నాకు సెట్ చేసుకోవడం సరిగ్గా రావట్లేదు. అండ్ సొరకాయ కూడా బాగా ఫ్రై చేసేసాను. సో మీకదే చెప్తున్నాను. అండ్ నెక్స్ట్ మనం పప్పు చేసేసుకుందాం. యాక్చువల్లీ ఇది ఆంధ్ర స్టైల్ పప్పు అండి. అండ్ నా ఫ్రెండ్ ఒకరు కూడా అడిగారు పప్పు ఎలా చేయాలో చూపించమని. సో తన కోసం నేను పప్పు చేస్తున్నాను. చూడండి ఎలా చేస్తానో. సో ఫ్రెండ్స్ నేనైతే పప్పు కోసం కుక్కర్ పెట్టేసుకున్నాను. ఒక 2 టేబుల్ స్పూన్ ఆయిల్ వేశాను. అండ్ పసుపు వేశాను. నెక్స్ట్ కందిపప్పు వేశాను. అండ్ నా కారంకి సరిపడా ఒక 4-5 పచ్చిమిర్చి వేసుకున్నాను. తెల్లగడ్డ 2 పాయలు వేసేసాను. అండ్ అలా బాగా ఫ్రై చేసేసుకోవాలి. సో ఫ్రెండ్స్ ఇదొక టిప్ అండి. ఫ్రై చేసుకున్న పప్పు చాలా టేస్టీగా ఉంటది. ఒకసారి ఇలా ట్రై చేయండి. అండ్ పచ్చిమిర్చి వేసేసాక టొమాటోస్ వేసుకున్నాను. అండ్ ఫ్రెండ్స్ ఒక 2 మినిట్స్ అలా ఫ్రై చేయనిద్దాం. సో ఫ్రెండ్స్ ఫ్రై చేసేసాను కదా! అండ్ సరిపడా వాటర్ ఏసేసుకుంటున్నాను బాయిల్ అయ్యేకి. మీకదే చూపిస్తున్నాను నేను. అండ్ లిడ్ పెట్టేస్తున్నాను. అండ్ ఈ పప్పు 3 విజిల్స్ రావాలి. సో అదే మీకు చెప్తున్నాను. సో ఫ్రెండ్స్ పప్పు అయితే 3 విజిల్స్ వచ్చేసాయండి. సో నేను పక్కన పెట్టేసుకున్నాను. అండ్ పక్కనే రైస్ కూడా కంప్లీట్ అయిపోవచ్చింది. అండ్ సో చిక్కుడుకాయల పోపు కోసం నేను ఒక పెనం పెట్టుకున్నాను. ఒక 2 టేబుల్ స్పూన్ ఆయిల్ వేశాను. అండ్ జీలకర్ర, కరివేపాకు
ఎండుమిరపకాయలు అండ్ ఆవాలు వేసి బాగా ఫ్రై చేసుకున్నాక చిక్కుడుకాయలు కూడా అందులో వేసేసాను. అండ్ అదే మీకు చూపిస్తున్నాను. కొంచెం బాగా ఫ్రై అవ్వనివ్వండి. అండ్ కొంచెం సాల్ట్ తక్కువ అనిపించిందండి. సో, మళ్ళీ యాడ్ చేసుకుంటున్నాను. అండ్ లాస్ట్‌లో కొంచెం కారం కూడా యాడ్ చేస్తాను. సో, ఫ్రెండ్స్ చిక్కుడుకాయ ఫ్రై కూడా అయిపోయింది కదా! సో, ఇప్పటివరకు మనం రైస్, చిక్కుడుకాయ ఫ్రై, ఎగ్స్, పప్పు కూడా అయిపోయింది. చూడండి పప్పుకు పోపేసేసుకుంటే అయిపోతది. సో, అందుకు పప్పు గుత్తితో బాగా మెదిపేస్తున్నాను. సో, కొంచెం సాల్ట్ యాడ్ చేసేసుకొని మెదిపేసేయండి. మీ ఇష్టం అండి. మీరెంత టేస్ట్‌కి సరిపడా యేసుకుంటారో మీ ఇష్టం. అండ్ అదే చూపిస్తున్నాను. సో, ఫ్రెండ్స్ పప్పుని బాగా మెదిపేసుకున్నాం కదా! సో, పక్కన పెట్టేసుకుందాం. సో, పప్పులోకి పోపు కోసం మళ్ళీ ఒక పెన్నం పెట్టేసుకున్నానండి. సో, పెన్నంలో కొంచెం ఆయిల్ వేసేసుకుంటాను. అండ్ పోపుకి కావాల్సినవన్నీ వేసేస్తానండి. జీలకర్ర, ఆవాలు, ఆనియన్స్ అండ్ కరివేపాకు వేసేసుకొని పోపు పెట్టేసుకొని పప్పులో వేసేసుకోవడమే. చూడండి ఎలా చేస్తానో. సో, ఫ్రెండ్స్ పోపయిపోయింది కదా! సో, పప్పులో వేసేసుకుందాం. సో, వేసేసుకున్నాక మళ్ళీ ఒక విజిల్ పెట్టండి పప్పుని. సో, ఇలా చేయడం వల్ల పప్పు పోపులో ఉడికి ఇంకా చాలా టేస్టీగా అనిపిస్తది ఫ్రెండ్స్.
సో, ఈసారి ఇలా చేయడానికి ట్రై చేయండి. చాలా టేస్టీగా ఉంటది. సో, ఫ్రెండ్స్ నేనప్పుడే సొరకాయ ముక్కల్ని ఫ్రై చేసుకున్నాను కదా! పచ్చడి కోసం. సో, దాన్ని మిక్సీ కూడా పట్టేసాను. అండ్ ఇప్పుడు మళ్ళీ ఒక పెన్నం తీసేసుకొని కొంచెం ఆయిల్ యాడ్ చేసేసుకుంటున్నాను. సో, ఆయిల్ బాగా హీట్ అయ్యాక ఏమేమి ఇంగ్రీడియెంట్స్ వేసి పోపు చేసుకుంటానో చూడండి. ఆవాలు, జీలకర్ర, పచ్చనిపప్పు అండ్ కరివేపాకు. సో, మీరిందులో ఆనియన్స్ వేయాల్సిన అవసరం లేదండి. ఎందుకంటే, మనం ఫ్రై చేసేటప్పుడే ఆనియన్స్ వేసేసాం కాబట్టి, సో, ఇక్కడ ఆనియన్స్ ఏం అవసరం ఉండదు. సో, అలానే ఫ్రై చేసేసుకొని చట్నీ వేసేసుకోవడమే. సో, ఫ్రెండ్స్ ఈ మన సౌత్ ఇండియన్ మినీ మీల్‌లో లాస్ట్ రెసిపీ అండి ఇది. సో, రసం. సో, ఆబ్వియస్‌లీ రసం చాలా మంచిది కదండీ! సో, రసం చేయడానికి నేనొక బౌల్ తీసుకున్నాను. అండ్ అందులో ఒక 2 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేశాను. అండ్ దెన్ కొంచెం వెయిట్ చేస్తున్నాను. అండ్ దెన్ పసుపేసాను. అండ్ ఆవాలేస్తాను. ఇంగువేస్తున్నాను. అండ్ కాసేపు అలా ఫ్రై చేసేసుకుందాం. అండ్ దెన్ నేను ఆల్రెడీ జీలకర్ర, మిరియాలు మిక్సీ పట్టేసుకున్నానండి. అండ్ అందులోనే కొంచెం వెల్లుల్లిపాయ కూడా వేసేసుకున్నాను. అండ్ దెన్ ఎండుమిర్చి వేసేస్తున్నాను. అదే చూపిస్తున్నాను మీకు. అండ్
సో, ఫ్రెండ్స్ కాసేపు బాగా ఫ్రై అయిన తర్వాత నేను కరివేపాకు వేసేసుకున్నాను. అండ్ దెన్ మిక్సీ పట్టుకున్నానని చెప్పాను కదా! సో, జీలకర్ర, మిరియాలు, వెల్లుల్లిపాయి సో, దాన్నంతా నేను గిన్నెలోకి వేసేసుకుంటున్నాను. అండ్ దెన్ చింతపండు గుజ్జు కూడా నేను పక్కన తీసి పెట్టేసుకున్నానండి. సో, నెక్స్ట్ చింతపండు గుజ్జు వేసేసుకుంటున్నాను. సో, మీకెంత సరిపడుతదో అంత వేసేసుకోండి. అండ్ ఫ్రెండ్స్ మీకెంత సరిపడుతదో అంత వేసేసుకోండి. అండ్ సరిపడా సాల్ట్ కూడా యాడ్ చేసేసుకోండి. సో, ఒక 2 మినిట్స్ అలా పెట్టేసేయండి స్టవ్ మీద. అండ్ నేను వేస్తున్నాను ఫ్రెండ్స్ చెప్పడం మర్చిపోయా. ఎంటీఆర్ రసం పౌడర్ ఒక స్పూన్ యాడ్ చేశాను. సో, ఫ్రెండ్స్ ఎంటీఆర్ రసం పౌడర్ నిజంగా చాలా బావుందండి. రసంకొక కొత్త ఫ్లేవర్ వస్తది. మీరు కూడా ట్రై చేయండి.